베릭 엠페사파이어가 함께하는 채널 베릭 엠페사파이어의 황당한 생활. 베릭 엠페사파이어의 황당한 생활입니다. 예. 예, 그렇습니다. 옆에는 게스트 라인님이 있고요. 안녕하세요. 자, 우리 학교에서 수도과에 해좀 다 수도가에 소리가 납니다. 두둥. 똑똑! 예. 들어볼까요? 들어봐. 하겠습니다. 다른 여기 떨림까지. 아니, 떨림 될 거야. 저희 그대. 된다. 야 근데 화면은 안 되잖아 바보야. 자, 나주는 앞으로 와. 그래 좀 돼. 노래 세게. 뭔가 그 느낌 이상해. 끝. 진짜? 응, 진짜. 괜찮다? 네. 그래 건가? 그래. 네, 이번에는 페트병을 해보도록 하겠습니다. 1단계, 2단계입니다. 1단계가 더 어려운 것 같은데. 이게? 어. 아니야. 지그러트를 보겠습니다. 아니, 비켜. 여기 물 나올 수도 있어. 비켜. 물이 없는데? 있는데? 어 있네? 네? 내 눈이 이상하구나. 네. 근데 얘는 되겠네. 위력 봐라. 이건 저희가 가져온 게 아닙니다. 이거 뭐야? 에이, 한 번 더 해야 돼. 이거 너무. 예. 이거 바로 한 방이 되고요. 누가 스피커 그거 하면 되지 뭐. 조금 또 이거 될까, 이게? 이 공기가 안 나가니까 안 될 것 같은데? 와우. 엄물 라버볼! 한 번 더. 제대로. 이 방방 뛰어, 지가. 어디. 이건 좀 쓸데없는 환경. 이렇게 해볼까? 아이씨. 이거 한번 더 해줘봐. 자, 라인님이. 무섭습니다. 아, 남자네, 남자. 아니야. 됐어. 4단계입니다. 마지막. 이거 진짜 어려울 것 같아요. 이거 무슨 학교에 이렇게 많은 쓰레기. 안 되고. 여기를 한번 찔러보도록 하죠. 안 돼요. 사람으로는 됩니다. 안 돼. 될 거예요. 사람 때문에. 쟤네. 야! 내가 할 거라고! 다시 리필되는. 야! 그래서 리필 됐죠? 이상한 사람 같다 베리가. 네, 이제 그만. 죽어! 네, 안 좋습니다. 빠빠! 이 소리. 못 떴는데. 자, 여기. 아니야, 다 스킵하고. 카메라맨이 다쳤습니다. 여기 좀 어떤 소리고요? 이상해. 이상한 소리. 여기가 제일 라스트는 아니지만 좀 라스트가? 되게 좋은 음악? 살짝 쳐볼게요. 이 소리고요. 세게. 멈추지 마세요. 밑에서. 다 똑같은 소리일 것 혹시나 키가 작아. 같아. 네 얼굴 나왔어 살짝. 네 얼굴 나왔네. 괜찮아? 나왔어? 우리 얼굴 괜찮아. 만약에 나오면 좀 편집. 자, 이제 님 해보세요. 내가 해보라고? 네네. 엠펠사파이어님이 이제. 이거야, 딴 데. 아이고, 저기. 여기가 이거 똑같이. 해보세요! 어? 한 번 더! 이게 무슨 소리죠? 일단 철봉은 다. 저 위. 위에 똑같이 생겨. 소리가 좀 달랐네.
와우. 자, 이번엔 내가. 자, 여기를 한번 쳐보도록 하겠습니다. 나. 똑같잖아, 이씨. 나무 때문에 그런 것 같아. 나무 때문에. 저기. 아이고, 참. 아까 그 시체 페트병 있고요. 요거. 저기 매인가 뭐 독수리. 저기 있다. 또 손으로 하면 또 다르구나, 소리가. 어디 갔어? 없네. 아. 있는데요? 저기 있네. 매 같은 독수리. 사냥했어 방금. 근데. 자, 마지막. 두 번째 아니 세 번째 남았습니다. 이렇게 방금. 많아. 우리가 계약한 거는 좀 많지가 않아. 그런지 그렇긴 한데 새가 아주 그냥. 방금 이건 몰라스틱으로 한 거고 손으로 한번 해보세요. 아프겠네. 소리가 별로 안 나지만. 자, 여기는 좀 클 거라고 봅니다. 자, 여기가 이거. 자. 와토스. 자, 여기. 여기는 좀 조금 약하네. 진. 뭔가 공포 녹음할 때 이거입니다, 이거. 지금 만들어도 될 것 같아요. 뭔가 내 아래쪽에 올라갔다. 여기. 여기까지! 끊어? 그만해? 그럼 여기까지. 너구나. 여기까지 개미였습니다. 안 보여. 됐다. 잠깐만, 내가. 오빠가 위에 베리 때. 이렇게, 오빠 전화는 괜찮아, 뭐. 카메라 위에 이렇게 하실 때 내 아래쪽이 보인다. 그럼 여기까지 배드 임페서퍼의 한달한 시간이었습니다. 안녕.